ถ้าอ่านตามตัวเลขนี่บ่ได้ ด้านบนเนี่ยครับ บ่ได้ เขาเจ้าสิปัดตกอย่างเดียวเด้อครับ บ่มีสิทธิ์มาทำงานอยู่อิสราเอลเด้อ เพราะฉะนั้นแล้วผู้ใดที่กำลังรอว่าเจ้าของมีสิทธิ์ที่สิมาทำงานอิสราเอลบ่ ลองฝึกอ่านตัวเลขตามนี้เบิ่งนะครับเด้อ หรือให้คนที่ครอบครัวเฮาเบิ่ง คนที่สมัครมา ลองอ่านเบิ่งก่อนครับ สิได้บ่ต้องเสียเวลา น้องอันหนึ่ง แฟนลาวสมัครมาพร้อมกันกับผมนี่แหละ รอตั้ง 2 ปี บัดนี้ไปตรวจโรค ไปตรวจโรคแล้ว เขาให้อ่านตัวเลข อ่านตัวเลขแล้วลาวอ่านบ่ได้ครับผม บ่แม่นว่าอ่านบ่ได้แล้วตรวจโรคบ่ผ่านอย่างเดียวเด้ เขาเจ้ามีตัวเลขให้อ่านแล้ว บางเทื่อมันบ่แม่นตัวเลข คือจั่งข้างบนนะครับ บางเทื่อมันบ่แม่นตัวเลข แล้วเจ้าไปอ่านได้ เจ้าก็บ่ผ่านคือกัน เพราะฉะนั้นแล้วลองอ่านเบิ่งครับผม ลองอ่านเบิ่ง ลองเช็คเบิ่ง ว่ามันเป็นตามตัวเลขที่เฮาเห็นบ่ครับ ก็อยากให้มากันทุกคนนะครับ ขอบคุณครับ ได้อ่านบ่ได้ตามนี้ก็สิได้บ่ต้องเสียอารมณ์รอหลายปีนะครับ รอด้วยความคาดหวัง แล้วก็มันสำคัญอีหลีกับการที่ตาบอดสีหรือบ่สี เพราะว่าจั่งสมมุติไปตกปลาผัก เขาเจ้าให้คัดผักจั่งซี้ ก็สิคัดบ่ได้คือเขา หรือคัดผลไม้ คัดอิหยังต่างๆนะครับ ที่มันต้องใช้สายตาในการหา ในการมอง ในการคัด มันสิบ่ได้อีหลีครับ อันนี้ก็เลยเหตุผลที่เขาเจ้าก็เลยบ่ให้มา คนที่ตาบอดสีนะครับ